아 이거는 오케이. 장기적으로 봤을 때는 좋아요. 뭐 공장 또는 뭐 장비 뭐 어떻게든 뭐 음? 투자를 받아서 삼자한테 투자를 받지 못하니까 투자자를 찾고 있는데 투자자가 없어. 투자를 해줄 사람이 없다고. 투자를 해줄 사람이 없어서 결국엔 찾다 뭐예요? 주주들한테 손 벌리는 거야. 손 벌리는데 내가 일단 여기 너네들한테 투자 받아서 내가 공장 짓고 뭐 장비 사고 뭐 하고 뭐 해서 일단 나중에 너네들을 기쁘게 해주면 되잖아. 일단 돈 좀 줘봐. 이렇게 하는 거고. 예? 시설 자금 그렇게 늘려가는 거고. 그리고 나서 뭐예요? 운영